గుడ్ ఈవినింగ్ స్టూడెంట్స్. లాస్ట్ క్లాస్లో మనం ఈ పౌల్ట్రీ ఫార్మింగ్ అంటే కోళ్ళ పరిశ్రమ గురించి కొంతవరకు డిస్కస్ చేశాము. అదేవిధంగా లాస్ట్ క్లాస్లో మనం డిస్కస్ చేసింది ఏంటంటే ఆ ఫౌల్స్ ఏవైతే ఫౌల్స్ ఉన్నాయో అంటే కోళ్ళు ఏవైతే ఉన్నాయో వాటి యొక్క నిర్మాణం అంటే స్ట్రక్చర్ ఏ విధంగా ఉంటుందో మనము డిస్కస్ చేసాము. అయితే ఈరోజు సిలబస్లో పార్ట్గా అంటే పౌల్ట్రీ ఫార్మింగ్ మీకు స్కిల్ డెవలప్మెంట్ కోర్స్గా థర్డ్ సెమిస్టర్లో ఉంది కాబట్టి దీనిలో పార్ట్గా దానికి సిలబస్ వైజ్ మనము ఆ యూనిట్స్ని డిస్కస్ చేద్దాం. ఇందులో మనకి 3 యూనిట్స్ ఉన్నాయని ఆల్రెడీ మనము డిస్కస్ చేసాము. అయితే ఆ 3 యూనిట్స్లో మనకి ఫస్ట్ యూనిట్ అంటే సెక్షన్ లేదా యూనిట్ 1 చూసుకుంటే సెక్షన్ 1 దానిలో ఇంట్రడక్షన్ టు పౌల్ట్రీ ఫార్మింగ్ ఉంది. అంటే దాని యొక్క పరిచయం పౌల్ట్రీ ఫార్మింగ్ అంటే కోళ్ళ పరిశ్రమ. సో దాని గురించి ప్రజెంట్ పాస్ట్ సినారియో అంటే ప్రస్తుతం ఎలా ఉంది, ఇంతకు ముందు ఎలా ఉంది, దాని గురించి డిస్కస్ చేద్దాం. అసలు పౌల్ట్రీ ఫార్మింగ్ అంటే ఏంటి అంటే కోళ్ళు అదేవిధంగా ఇతర పక్షుల యొక్క పెంపకం. సో రేరింగ్ ఆఫ్ ఫౌల్స్ అండ్ అదర్ బర్డ్స్, డక్స్, ఎవ్రీథింగ్. సో దాన్ని మనం ఒక పౌల్ట్రీ ఫార్మింగ్గా చెప్పొచ్చు మనం. అంటే వాటిని కన్జర్వ్ చేయడం. ఇది ఒక కమర్షియల్ ఇంపార్టెన్స్ కోసం చేసేటటువంటి ఒక పరిశ్రమ. అంటే ఆర్థికపరమైనటువంటి పరిశ్రమగా చెప్పొచ్చు. దీని యానిమల్ హస్బెండరీలో పార్ట్గా చెప్తారు. అంటే మనకి పశు సంవర్ధనంలో పాత్రగా చెప్తాం. దీనిలో మనకి చిక్స్ అంటే చికెన్స్ కానీ అంటే ఏంటంటే ఫౌల్స్, కోళ్ళు, టర్కీస్, గీస్, డక్స్ ఇవన్నీ వస్తాయి. నెక్స్ట్ ఏంటంటే పౌల్ట్రీ ప్రొడక్ట్స్. అంటే పౌల్ట్రీ ప్రొడక్ట్స్ మనకి పౌల్ట్రీ పరిశ్రమలో లభించేవి ఏంటంటే ఎగ్స్ లభిస్తాయి. అట్ ద సేమ్ టైం మీట్ అంటే మాంసం లభిస్తుంది. అలాగే ఫెదర్స్ అంటే ఈకలు లభిస్తాయి. దీంతో ఉప ఉత్పత్తులు కూడా కొన్ని లభిస్తాయి. అంటే బై ప్రొడక్ట్స్ అంటాం. ఓకే, ఆ బై ప్రొడక్ట్స్ ఏంటి అంటే మెన్యూ అంటే చిన్న కోటికి సంబంధించిన ఫౌల్స్కి సంబంధించిన డంగ్ ఏదైతే ఉంటుందో వ్యర్థ పదార్థాలు కూడా ఆర్థికంగా ఉపయోగకరంగా ఉంటాయన్నమాట. ఎకనామికల్ ఇంపార్టెన్స్ ఉంటుందంటే వాటి ఫౌల్ డంగ్ అంటే ఆ వ్యర్థ పదార్థాలు, కోళ్ళ వ్యర్థ పదార్థాలు చేపలకి ఆహారంగా ఉపయోగపడతాయి. ఫిష్ ఫీడ్గా ఉపయోగపడతాయి. నెక్స్ట్ ఏంటంటే పాస్ట్ అండ్ ప్రెజెంట్ సినారియో ఆఫ్ పౌల్ట్రీ ఫార్మింగ్. అంటే ప్రెజెంట్ పాస్ట్ అంటే ఇంతకు ముందు ఏ విధంగా ఉందో చూసుకున్నట్లయితే ఫస్ట్ ఆఫ్ ఆల్ ఇది మనకి సెకండ్ ప్లేస్లో ఉందండి. పౌల్ట్రీ ఫార్మింగ్ అనేది, పౌల్ట్రీ ఫార్మింగ్ కోళ్ళ పరిశ్రమ, కోళ్ళ పెంపకం అనేది సెకండ్ ప్లేస్. ఫస్ట్ ప్లేస్ ఏంటంటే అగ్రికల్చర్ అంటే వ్యవసాయం. అలాగే మనం చూసుకున్నట్లయితే ఫస్ట్ ఆఫ్ ఆల్ ప్రస్తుతము మనం పెంపకం చేపడుతున్నటువంటి ఈ కోళ్ళు మనం చూసుకున్నట్లయితే ఇది ఒక మనకి గృహావస్థలో పెంపకం చేపడుతున్నాం కాబట్టి ఇది డొమెస్టిక్ కోడి అంటే డొమెస్టిక్ ఫౌల్ అంటాం. ఇది దీనికి సంబంధించినటువంటిది పూర్వ రకం ఏంటంటే వన్య రకం అంటే వైల్డ్ టైప్ ఫౌల్. దానికి దగ్గరదనమాట. అంటే జంగిల్ ఫౌల్ అంటారు దాన్ని. దానికి దగ్గరదే ఇప్పుడు ప్రస్తుతం మన ఇంట్లో పెంపకం చేపడుతున్న నాటుకోడి. దీనిలో మనకి ద ఎర్లియస్ట్ పౌల్ట్రీ విచ్ వాజ్ రేర్డ్ ఈజ్ మల్టీ కల్డ్ ఫౌల్ బై హిల్ ట్రైబ్స్. అంటే కొండ ప్రాంతాల్లో ఎక్కువగా దీని యొక్క పెంపకం ప్రారంభంలో చేపట్టేవారు. The first poultry farming in India was started by the Christian missionaries. సో క్రిస్టియన్ మిషనరీస్ ద్వారా ఫస్ట్ ఇండియాలోని దీని యొక్క పెంపకం చేపట్టారు. అది ఎప్పుడు అంటే 1912 అంటే ఇన్ ద ఇయర్ 1912. అది ఎక్కడ? యూపీలో అంటే ఉత్తరప్రదేశ్లో అక్కడ ఇటాయ్ అనేటటువంటి డిస్ట్రిక్ట్లో ప్రారంభించారు. నెక్స్ట్ ఏంటంటే మనం అసలు దీన్ని ఎగ్స్ కోసము, మీట్ కోసం పెంచుతామని చెప్పాం.
ఎగ్స్ అంటే గుడ్లు. సో, గుడ్లు కోసం ప్రత్యేకంగా పెంచే కోళ్ళని లేయర్స్ అంటారు. సో, ద ఫౌల్స్ విచ్ ఆర్ రియర్డ్ ఫర్ ద పర్పస్ ఆఫ్ ఎగ్స్ దే ఆర్ కాల్డ్ లేయర్స్. మరి మీట్ అంటే మాంసం కోసం పెంచే కోళ్ళని బ్రాయిలర్స్ అంటారు. ద ఫౌల్స్ విచ్ ఆర్ కల్చర్డ్ అండ్ రేర్డ్ ఫర్ ద పర్పస్ ఆఫ్ మీట్ దే ఆర్ కాల్డ్ బ్రాయిలర్స్. నెక్స్ట్ చూసుకున్నట్లయితే మనకి ఫస్ట్ పౌల్ట్రీ ఎగ్జిబిషన్ కూడా మనకి ఉత్తరప్రదేశ్లోని లక్నో అనేటటువంటి ప్లేస్లో జరిగింది. లక్నోలో కోళ్ళ ప్రదర్శన ఫస్ట్ ప్రారంభమైందండి. కోళ్ళ పరిశ్రమ అంటే పౌల్ట్రీ ఇండస్ట్రీ అనేది పౌల్ట్రీ ఫార్మింగ్ ఫస్ట్ ప్రారంభమైంది ఎక్కడ అంటే ఇటాలీలో స్టార్ట్ అయింది. కానీ కోళ్ళ ప్రదర్శన అంటే ఎగ్జిబిషన్ అది ఎక్కడంటే అది కూడా యూపీలోని లక్నోలో సేమ్ ఇయర్ డిసెంబర్ మంత్లో స్టార్ట్ అయింది. నెక్స్ట్ మనం చూసుకున్నట్లయితే దీనికి సంబంధించి తర్వాత క్రమంలో మనకి 1957 అంతవరకు కూడా మనకి పౌల్ట్రీ ఫార్మింగ్ గురించి అంతగా డెవలప్మెంట్ లేదు. కానీ తర్వాత కాలంలో మనకి మెయిన్గా ఇండియన్ పౌల్ట్రీ డెవలప్మెంట్ ప్రాజెక్ట్ అనేది ఒకటి స్టార్ట్ అయింది యూపీలో. సో దానివల్ల అవేర్నెస్ అనేది ఎక్కువగా వచ్చింది. అంటే దీనికి సంబంధించి ఈ పౌల్ట్రీకి సంబంధించి కోళ్ళ పరిశ్రమకి సంబంధించి అందువల్ల దాదాపుగా దీన్ని బేస్ చేసుకొని ఆ ప్రాజెక్ట్ ఇండియన్ పౌల్ట్రీ డెవలప్మెంట్ ప్రాజెక్ట్‌ని బేస్ చేసుకొని మనకి అప్రాక్సిమేట్‌లీ 269 పౌల్ట్రీ డెవలప్మెంట్ సెంటర్స్ అంటే 269 డెవలప్మెంట్ సెంటర్స్ స్టార్ట్ అయ్యాయి. ఒక్కొక్క సెంటర్‌లో, ఒక్కొక్క యూనిట్‌లో చూసుకుంటే మనకి 100 లేయర్స్ అంటే 100 గుడ్లు పెట్టే లేయర్స్ 100 లేయర్స్. అందులో మోస్ట్‌లీ మనకి లెగ్ హార్న్ ఇది ఫారెన్ ఫౌల్ అండి. తెల్లగా ఉంటుంది. వైట్ కలరు. రోడ్ ఐలాండ్ రెడ్ అంటే రెడ్ కలర్‌లో ఉంటుంది. ఇవి యూఎస్ఏ అంటే అమెరికాకి చెందిన విదేశీ కోళ్ళు ఎగ్జోటిక్ ఫౌల్స్. మరి మనకి చూసుకున్నట్లయితే పౌల్ట్రీ సైన్స్ అనేది కూడా ఒక సబ్జెక్ట్‌గా అగ్రికల్చరల్ యూనివర్సిటీస్‌లో ఒక పార్ట్‌గా ఉంది. ఇప్పుడు మీ డిగ్రీ సిలబస్‌లో కూడా దాన్ని ఒక స్కిల్ డెవలప్‌మెంట్ కోర్స్‌గా ఇంట్రొడ్యూస్ చేయడం అనేది హ్మ్, ఆంధ్రప్రదేశ్ ప్రభుత్వము చేపట్టింది. ఎందుకంటే ఇవన్నీ కూడాను మనకి సెల్ఫ్ ఎంప్లాయ్‌మెంట్ కోసం ఉపయోగపడేటటువంటి కోర్సెస్. పౌల్ట్రీ ఫార్మింగ్, పౌల్ట్రీ ఇండస్ట్రీ గానీ, లేదా మనం డైరీ టెక్నాలజీ గానీ, లాస్ట్ సెమిస్టర్, సెకండ్ సెమిస్టర్‌లో మీరు డైరీ టెక్నాలజీ నేర్చుకున్నారు. ఈ థర్డ్ సెమిస్టర్‌లో మీరు పౌల్ట్రీ ఫార్మింగ్ గురించి నేర్చుకుంటున్నారు. సో, ఎందుకంటే ఇవి ఎంప్లాయ్‌మెంటు మనకు లేని సందర్భంలో కూడా మనం కొంత అమౌంట్ బేస్ చేసుకొని, కొంత బేసిక్ అమౌంట్ పెట్టుకుంటే లోన్ అనేది శాంక్షన్ అయ్యి, మన ఒక పౌల్ట్రీ పరిశ్రమ అనేది పెట్టుకోవడానికి ఉపయోగపడుతుందనమాట. అంటే మనకి జీవితంలో ఇది ఒక ఉపాధిని కూడా కల్పించేటటువంటి మంచి ఇండస్ట్రీగా మనం చెప్పొచ్చు. అయితే మనకి ఇన్ 1970స్ అంటే 1970లో చూసుకుంటే ద ప్రోగ్రెస్ ఆఫ్ పౌల్ట్రీ ఫార్మింగ్ కంటిన్యూడ్ అండ్ హ్యాస్ బికమ్ ఎ వైబుల్ బిజినెస్ యాక్టివిటీ. అంటే 1970 నుంచి కూడాను అదొక మంచి అనుకూలమైన ఆర్థికపరమైన యాక్టివిటీగా మారింది. అలాగే ద ఇయర్ 1979 చూసుకుంటే మనకి ఒక స్ట్రాంగ్ రీసెర్చ్ సపోర్ట్ అనేది లభించింది. అది ఒక సంస్థ, ఒక ఇన్‌స్టిట్యూట్‌గా మనకి ఏర్పడింది. దాన్నే మనం ఏమంటాం కారీ అంటారు. కారీ. ఆ కారీ అంటే ఏంటి అంటే సెంట్రల్ ఏవియన్ రీసెర్చ్ ఇన్‌స్టిట్యూట్. సో, ఇది కూడా యూపీలో ఎస్టాబ్లిష్ అయింది ఇన్‌స్టిట్యూట్. ఏ ఇయర్‌లో అంటే 1979. నెక్స్ట్ మనం డిస్కస్ చేయాల్సింది ఏంటి అంటే, ఇది మనకి ఇది కార్య అనేది యూపీలోని ఎక్కడ అంటే ఇటానగర్. ఇటానగర్‌లోని ఎస్టాబ్లిష్ అయింది. హై పర్సెంటేజ్ ఆఫ్ పౌల్ట్రీ ప్రొడక్షన్ వాస్ రికార్డెడ్ ఇన్ 1970స్ అండ్ 1980స్. 1970లో, 1980లో ఈ పౌల్ట్రీ ఫార్మింగ్ అనేది చాలా ఎక్కువగా ఉత్పత్తి అనేది అధికంగా చేపట్టడం అనేది జరిగింది.
నెక్స్ట్ ఏమిటంటే it gained popularity for providing the cheapest source of protein rich food అండ్ ఫర్ ఎన్హాన్సింగ్ ద ఇన్కమ్ సోర్స్ టు ఫార్మర్. అంటే వీటిని పెంపకం చేపట్టే రైతులకి, ఫార్మర్స్కి చూసుకున్నట్లయితే మనకి మెయిన్గా ఎందుకు ఇది ఒక చీపెస్ట్ సోర్స్, అంటే అత్యంత తక్కువ ఖర్చుతోటి మనకి మంచి ప్రోటీన్ ఫుడ్ లభించేటటువంటి సోర్స్ ఏది అంటే ఈ కోళ్ళ పరిశ్రమ. ఎందుకంటే మీట్ అంటే మాంసంలో ప్రోటీన్ ఉంటుంది కదా. నెక్స్ట్ ఏంటంటే ప్రొడక్షన్ ఆఫ్ ఎగ్స్ అండ్ బ్రాయిలర్స్ హ్యాస్ బీన్ రేజ్డ్ at a rate of 8 to 10% per annum. అంటే మనకి ఈ గుడ్లు మరియు బ్రాయిలర్స్ అనేది మనకి 8 to 10% ప్రతి సంవత్సరం అనేది దాని యొక్క ప్రొడక్షన్ అనేది ఉత్పత్తి అనేది పెరుగుతూ పోతుందన్నమాట. అదే అగ్రికల్చర్ ప్రొడక్షన్ కంటే చాలా ఎక్కువగా ఉంటుంది. అగ్రికల్చర్ చూసుకుంటే 1 to 2% ఉంటే, మనకి ఇది చూసుకున్నట్లయితే పౌల్ట్రీ ఫార్మింగ్‌లో ప్రొడక్షన్ చూసుకుంటే ఎగ్స్‌ది, బ్రాయిలర్స్‌ది మనకి 8 to 10% ప్రతి సంవత్సరం యానంలో పెరుగుతూ పోతుంది. అయితే ప్రెజెంట్ సినారియో ఎలా ఉంది చూస్తే ఒకసారి ప్రస్తుత పరిస్థితి మనకి థర్డ్ లార్జెస్ట్ ఎగ్ ప్రొడ్యూసర్ అండి ఇండియా. అంటే థర్డ్ లార్జెస్ట్ ఎగ్ ప్రొడ్యూసర్ అంటే 3వ స్థానంలో ఉంది. ఎగ్ ప్రొడక్షన్‌లో థర్డ్ ప్లేస్‌లో ఉంది. ఎగ్ ప్రొడక్షన్ చూసుకుంటే మనకి ఎగ్ ప్రొడక్షన్‌లో థర్డ్ ప్లేస్ ఇండియా. మరి అంటే గుడ్ల ఉత్పత్తిలోనే మనకి 3వ స్థానం. మరి ఫస్ట్ ప్లేస్‌లో ఏముంది అంటే ఫస్ట్ ప్లేస్‌లో చైనా ఉంది. సెకండ్ ప్లేస్‌లో యూఎస్ఏ ఉంది. థర్డ్ ప్లేస్‌లో ఇండియా ఉంది. ఓకే. అయితే మరి మాంసం ఉత్పత్తి అంటే చికెన్ ప్రొడక్షన్, అంటే ప్రొడక్షన్‌లో చూసుకుంటే చికెన్ ప్రొడక్షన్ చూసుకుంటే చికెన్ ప్రొడక్షన్‌లో మనకి ఫోర్త్ ప్లేస్‌లో ఉంది. ఫోర్త్ ప్లేస్ ఇన్ ఇండియా. ఫోర్త్ ప్లేస్‌లో ఉంది. మరి ఫస్ట్ ప్లేస్‌లో ఏముంది చికెన్ ప్రొడక్షన్‌లో అంటే చైనా, బ్రెజిల్, యూఎస్ఏ. తర్వాత ఫోర్త్ ప్లేస్‌లో ఇండియా ఉందన్నమాట. అయితే ఇండియా పెర్ క్యాపిటా ఎగ్స్ కన్జంప్షన్ అంటే మనకి ఎలా ఉంది అంటే దానికి 30-70% అప్రాక్సిమేట్లీ ప్రొడక్షన్ ఉంది. అలాగే చికెన్‌ది చూసుకుంటే మనకి 400 grams to 2.5 kgs and 400 grams to 2.5 kgs or 3 kgs approximately ఉంది దాని యొక్క ప్రొడక్షన్ అన్నమాట. అయితే క్యాలెండర్ ఇయర్ 2019-20లో చూసుకుంటే మనకి ఇండియాస్ బ్రాయిలర్ ప్రొడక్షన్ హ్యాస్ బీన్ ప్రొజెక్టెడ్ టు ఎన్ ఇంక్రీజ్ ఆఫ్ అప్రాక్సిమేట్లీ 4.5 to 5 million tons. మనకి 2019-20లో మనకి ఇండియాలో బ్రాయిలర్ ప్రొడక్షన్ అంటే బ్రాయిలర్ అంటే మాంసం కోసం పెంచేవి. సో దానిలో మనం చూసుకుంటే మనకి 4.5 to 5 మిలియన్ టన్స్ ఉందంట. అలాగే ఏది ఇంక్రీజ్ అంటే ఉత్పత్తి. మరి కన్జంప్షన్ అంటే వినియోగం ఎంత ఉంది మాంసంది అంటే 20% పెరుగుతూ పోతుందంట ఎవ్రీ ఇయర్. ఎందుకంటే చాలా రుచికరంగా ఉంటుంది, ఆరోగ్యకరంగా ఉంటుంది కదా. అలాగే ద అమౌంట్ ఆఫ్ మనీ రిక్వైర్డ్ టు స్టార్ట్ ఏ స్మాల్ స్కేల్ పౌల్ట్రీ ఫార్మ్ ఈ జనరల్లీ బిట్వీన్ 15,000 to 1.5 lakh. చూసారా స్టూడెంట్స్, 50,000 నుంచి 1.5 లక్ష పెట్టుకున్నట్లయితే ఈజీగా స్టార్ట్ చేయొచ్చు మనకి స్థలం ఉంటే, ప్లేస్ ఉంటే. ఓకేనా. ఇట్స్ కాస్ట్ ఆఫ్ ఇన్వెస్ట్మెంట్ ఈజ్ రీజనబుల్
మెనీ పీపుల్ ఆర్ షోయింగ్ ఇంట్రెస్ట్ టు స్టార్ట్ పౌల్ట్రీ ఫార్మ్. అందుకే చాలా మంది ఇంట్రెస్ట్ చూపిస్తూ ఉంటారు. ఓకేనా? నెక్స్ట్ ఏంటంటే మనకి 70% ఆఫ్ లేయర్ బర్డ్స్ ఆర్ ఫ్రమ్ ద స్టేట్స్ ఆఫ్ ఏపీ, తమిళనాడు, మహారాష్ట్ర అండ్ కర్ణాటక ఫ్రమ్ సౌత్. అంటే సౌత్‌లో చూసుకున్నట్టయితే 70% మనమే అండి ప్రొడక్షన్ అనేది మన స్టేట్సే. అంటే ఆంధ్రప్రదేశ్, తమిళనాడు, మహారాష్ట్ర, కర్ణాటకల నుంచే 70% ఇండియా ప్రొడక్షన్‌లో లేయర్స్ అంటే గుడ్ల ఉత్పత్తిలో మనం ముందున్నాం. అలాగే మనం చూసుకున్నట్లయితే ప్రస్తుతం కొంతవరకు ఏంటంటే ఇప్పుడు ప్రెజెంట్ చూసుకుంటే యూపీ, బీహార్, వెస్ట్ బెంగాల్ కూడా చాలా అధికంగా ఉత్పత్తి అనేది ఎక్కువగా ఇప్పుడు చేస్తున్నాయండి ప్రెజెంట్. అలాగే నార్త్ ఈస్టర్న్ స్టేట్స్ కూడా ఉన్నాయి గదా! అవి కూడా మనకి ట్రాన్స్‌పోర్టేషన్‌లో గానీ, లేకపోతే ఉత్పత్తిలో గానీ అవి కూడా ముందంజలో ఉన్నాయన్నమాట. నెక్స్ట్ ఏంటంటే ఎవ్రీ ఇయర్ ఏ గ్రోత్ ఆఫ్ 6.8% ఇన్ లేయర్స్ and 10 to 12% in broilers are seen in India since the year 2012. 2012వ సంవత్సరం నుంచి కూడాను మనకి లేయర్స్ అంటే గుడ్లు పెట్టే కోళ్ళు అంట వాటి యొక్క పెరుగుదల 6.8% పెరుగుతూ పోతుంది. అలాగే 10-12% బ్రాయిలర్స్ అంటే మాంసం కోసం పెంచే కోళ్ళ యొక్క పెరుగుదల అంటే వాటి సంఖ్య కూడా పెరుగుతూ పోతుందన్నమాట. ఫైనల్‌గా మనం తెలుసుకోవాల్సింది ఏంటంటే టోటల్ పౌల్ట్రీ పాపులేషన్ చూసుకుంటే మనకి 2012లోని మనకి కోళ్ళు ఎన్నుండాయంటే 729.21%. అంటే 2012 వరకండి. 2012 వరకు 729.21%. అది 2019లో చూసుకున్నట్లయితే 851.8%. ఇది లేటెస్ట్ సర్వే ప్రకారం ఈ విధంగా ఉంది. నెక్స్ట్ ఏంటంటే ఇన్కమ్ ఇన్ టోటల్ పెర్ యానం. దీనికి ఇన్కమ్ మోర్ దాన్ ఇండియాలో చూసుకుంటే మోర్ దాన్ 80,000 crores ఉందండి. అంటే చాలా ఆదాయాన్ని ఇచ్చేటటువంటి ఇండస్ట్రీ. నెంబర్ ఆఫ్ పౌల్ట్రీ ఫార్మర్స్ ఇన్ ఇండియా చూసుకుంటే మనకి పౌల్ట్రీ రైతులు ఎంతమంది ఉంటారంటే దీనిలో కూడా నియర్లీ మనకి 3.5 మిలియన్ అండి. అంటే 3.5 మిలియన్లు ఉంటారు. ఇప్పుడు ప్రస్తుతానికి 2019 వరకు. మరి లీడర్ స్టేట్స్ ఇన్ పౌల్ట్రీ ఫార్మింగ్ ఇన్ ఇండియా చూసుకుంటే అంటే ప్రజెంట్ మనకి ఎక్కువగా దీని మీద పట్టు సాధించినటువంటి స్టేట్స్ ఏమంటే హర్యానా, వెస్ట్ బెంగాల్ అండ్ ఉత్తరప్రదేశ్. ఓకేనా స్టూడెంట్స్? అయితే మనం ఏం డిస్కస్ చేసాము? ఇప్పుడు మనం డిస్కస్ చేసింది జస్ట్ ఫస్ట్ యూనిట్లోని 1.1 అంటే ఏంటి జనరల్ ఇంట్రడక్షన్ అనేది మనము డిస్కస్ చేసాము. ఓకేనా? నెక్స్ట్ క్లాస్లో మనము ప్రిన్సిపల్స్ ఆఫ్ పౌల్ట్రీ హౌసింగ్, పౌల్ట్రీ హౌసెస్, సిస్టమ్స్ ఆఫ్ పౌల్ట్రీ ఫార్మింగ్ డిస్కస్ చేద్దాం. అలాగే నెక్స్ట్ టాపిక్స్ అయినటువంటి మేనేజ్మెంట్ ఆఫ్ చిక్స్, గ్రోయర్స్, లేయర్స్, బ్రాయిలర్స్ ఇవన్నీ కూడా డిస్కస్ చేద్దాం. ఓకేనా ఫ్రెండ్స్? సో అందువల్ల మీరు జాగ్రత్తగా ఇవన్నీ కూడా అబ్జర్వ్ చేస్తూ ఉండండి. టాపిక్స్ అనేవి చాలా చాలా ఇంట్రెస్టింగ్‌గా ఉంటాయి. ఓకే ఫ్రెండ్స్? థ్యాంక్ యూ స్టూడెంట్స్. థ్యాంక్ యూ వన్ అండ్ ఆల్.